నేను న్యూ కీబోర్డ్ పిఎస్ఆర్ యమహా i500 తీశాను. దేవుని పరిచర్యలో వాడబడాలనే కోరిక. అందరూ ఎంకరేజ్ చేయండి. ఓపెన్ చేద్దాం, చూద్దాం. ఈ కీబోర్డు పిఎస్ఆర్ యమహా i500. ఈ పీసు ఓపెన్ చేస్తున్నాం. మొదటిగా బిల్లు పైన ఉంచారు, దాన్ని చూస్తున్నాము, ఓపెన్ చేస్తున్నాము. ఓకే, ఆ బిల్లు చూచాము. నెక్స్ట్ ఆ బాక్స్ ఓపెన్ చేస్తున్నాను. ఏమేమి ఉన్నాయో ఒకసారి చూద్దాము. చాలా నీట్గా ప్యాకేజ్ చేశారు. ఎంతో సంతోషంగా ఓపెన్ చేస్తున్నాం. అది స్టాండ్ ఒకటి ఇచ్చారు, మాన్యువల్ ఇచ్చారు. తర్వాత చూద్దాం. కీబోర్డు బయట తీద్దాం. చూడండి, మళ్ళా కూడా దానిలో ఒక కవర్ ప్యాకేజ్ చేశారు. ఎంతో నీట్గా చేస్తున్నారు. అది కూడా యమహా పిఎస్ఆర్ i500 చిన్న డిస్ప్లే. చాలా సంతోషంగా ఉంది, చాలా నీట్గా ఇచ్చారు. యమహా కీబోర్డ్, దానిలో ఏమేమి ఉన్నాయో చూద్దాము. ముందుగా ఆన్ చేశాను. ఏమేమి ఇచ్చారో చూద్దాం ఒకసారి. మొదటిగా హార్మోనియం వచ్చింది, ఇన్స్ట్రుమెంట్. ఆ కంట్రోల్స్ ఏంటో చూద్దాం. వాల్యూము, ఇట్లా స్లిప్, డ్యూయల్, హార్మోని, డిఎస్పి అనేటువంటివి ఉన్నాయి. ఈ సైడ్, లెఫ్ట్ సైడ్. తర్వాత నెక్స్ట్ తర్వాత డెమో కూడా బాగుంది. తర్వాత ఇక్కడ అడ్జస్ట్మెంట్లు కూడా ఇచ్చున్నారు. తర్వాత ఇక్కడ కొన్ని ఇచ్చున్నారు. మెయిన్, ఆటో ఫిల్, ఇంట్రో అనేవి ఇచ్చినాడు. తర్వాత ట్రాక్ కంట్రోల్ అనేవి ఇచ్చున్నాడు. కార్డ్ 1, కార్డ్ 2, ప్యాడ్ అటువంటివి ఇచ్చున్నాడు. తర్వాత రిజిస్ట్రేషన్ మెమరీ 4 ఇచ్చున్నాడు. బ్యాంక్స్, ఒక్కొక్క బ్యాంకులో 4 ఉంటున్నాయి. తర్వాత రియాజ్ అనేటువంటిది తబలాలు నీట్గా ఉన్నాయి. తర్వాత వాయిస్ కూడా బాగున్నాయి. తర్వాత స్టైల్స్ కూడా తబలాలు చాలా బాగున్నాయి. ఓకే, నేను చూసే పాట ఏమో నా పాట ఒకటి.